บรรยากาศเชียงคานตอนตะวันกำลังจะตกดิน อุ้ย บ่แม่นตกแล้วตินะ ตกแล้ววะเนาะพี่น้อง บ่เห็นซนแล้วเด้นะ เออ เห็นแต่แสงขึ้นมาเนาะ พี่กำลังสิตากผ้าอ้อมสักกุณาน้อยเต้าหัง บรรยากาศดีเก่ง ริมแม่น้ำโขง โอ้ย สุดยอดเด้อ เมืองเชียงคานนะ สุดยอดเด้อพี่น้อง มีลูกให้บอกหลานเชียงคานนะ สุดยอด ว่าเขาเจ้ามีให้ย่างเลาะ ให้ขี่จักรยานก่อนนี้นะ ถนนเส้นนี้นะ ว่ายาวอัดลาดปู๊น เลยวัดศรีขุนเมืองไป ว่าหม่องที่ข้อยอยู่หม่องนี้คือบริเวณวัดท่าคก ลานพระธรรมวัดท่าคกนี่นะ ทางนี้เป็นวัดท่าคก ว่าบ้านพักนะงามจริงเนาะพุ้นนะ มีแต่หลังงามๆ รีสอร์ทรีเซ็ตริมฝั่งโขงนะ โอ้ อยากนอนจักคืนเด้ คืนละแฮงบ่วะ คืนละหลายปานใดวะ เนาะ อุ้ย ปะ ห้องติดระเบียงเนาะ อุ้ย โผล่หน้ามา บรรยากาศสุดยอดเนาะ อุ้ย นอนจักคืนเป็นหยังล่ะพี่น้อง ไปถามราคาเบิ่งก่อนนะ โอ้ย อีพ่ออีแม่กู เด็กน้อยก็ม่วนจัง บรรยากาศสุดยอด บ่ไปย่างดอก มื้อนี้สิไปเลาะในงาน งาน 114 ปีเมืองเชียงคาน แล้วเฮาไปเลาะข้างในก่อนพี่น้อง มื้อหน้าจั่งสิมาเลาะริมโขงใหม่ ไปยัง เด้ วัดท่าคกนะพี่น้อง วัดท่าคกก็อยู่หม่องนี้ล่ะ เลาะวัดท่าคกจักหน่อยสิบ่ นี่บริเวณถนนริมฝั่งโขงด้านนี้ แล้วก็ส่องไปอีกด้านหนึ่งพี่น้องเอ๋ย นี่ อันนี้เป็นบ้านไม้ 100 ปีนี่นะ ถนนเส้นบ้านไม้ 100 ปี เดี๋ยวขออนุญาตไปย่างในงานก่อน ไปเบิ่งวัดท่าคกแป๊บนึง แล้วก็สิไปย่างในงาน วัดท่าคกพี่น้อง กรุณาถอดรองเท้า ป๊าด สะอาดสะอ้านดีจังพี่น้อง เป็นรองอ่องดีให้ หาสีงามงามเนาะ หอบสิ่งหอบหอม วัดท่าคก สร้างปี พ.ศ. 2395 พระศรีอัครนาถพร้อมชาวบ้านร่วมกันสร้าง เหตุที่ชื่อท่าคกเพราะหน้าวัดติดแม่น้ำ ซึ่งเกิดจากการกัดเซาะของกระแสน้ำ จึงทำให้มีส่วนเว้าคล้ายคก ชาวบ้านจึงชื่อว่าวัดท่าคก วัดท่าคก ว่าซั่นว่านะ พระอธิการประธานพร้อมด้วยภิกษุสามเณร ได้เสริมสร้างพระอุโบสถเมื่อ 1 มกราคม 2500 เมื่อวันที่ 25 กุมภา 08 สิ้นเงิน 121,000 บาท นิพพานัง ปัจจโยโหตุ สาธุ ให้กราบพระจักหน่อยก่อนนะ สิมโบราณพี่น้อง สิมโบราณ สิมอายุ 100 กว่าปีแล้ว สิมเก่าวัดท่าคก ตามศิลปะโบราณ ศิลปะล้านช้างโบราณ สวยงามพระราม 8 ไปย่างเลาะต่อ